ศล้ำ จักจูงจิตใจ๋หื้อออกจากถ้ำ บ่หื้อด่างดำโศกเศร้ามัวหมอง แสงแห่งธรรมะนั้นเป๋นแสงทอง ส่องใจ๋เรืองรองตึงวันค่ำเจ๊า เอาศีลมานำ เอาธรรมมาเฝ้า หื้อจิตใจ๋เฮาจุ่มเย็น ฝ่าฟันตุ๊กข์เข็ญ ต่อไปไปหน้าจะบ่ไหวหวั่นแต๊เน่อ เจิญปี้น้องมาฟังรายก๋านธรรมะเบิกบานต๋อน 6 โมงเจ๊า ฟังธรรมปื้นเมืองอันเป๋นแบบเบา ต้านพระครูวิสิทธิ์ ศิลาภรณ์ ตั้งใจ๋ เจ้าคณะต๋ำบลป่าแดดหนอใน เจ้าอาวาสวัดวังสิงห์คำต๋นนี้ อนุรักษ์ของเก่าล้านนาก่อนกี้ หื้อลูกหลานเฮาตี้เกิดมาจ้วยกั๋นฮักษาของดีเก่าเกื้อ ได้อยู่กู้ถิ่นล้านนา ฟังธรรมแล้วผ่องแผ้วจิตใจ๋ เหมือนปลาอยู่ในนาตี้น่านน้ำ เหมือนไม้สะหลีอันมีไม้ก๊ำ เหมือนเสืออยู่ถ้ำดงดอยขุนเขา สุขของมนุษย์ยิ่งใจ๋หมู่เฮา สุขตี้ได้เอาธรรมะห่มตุ้ม ใจ๋คนใดมีธรรมห่อหุ้ม ใจ๋คนนั้นจุ่มเจยบาน เหมือนอยู่วิมานเวียงวังจั๊นแก้ว บ่มีในเต้าแล้วหนอ ก็ขอยกมือ 10 นิ้วกราบนบนอบน้อม ยังพระติรัตนะแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ อันไม่มีพระเดชพระคุณหลวงปู่พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดาพระอารามหลวง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวงเป๋นต้นเป๋นประธาน ขอความสุขความเจริญจุ่งบังเกิดมีกับสาธุชนญาติโยม ป้อออกแม่ออกศรัทธานาบุญ ตี๋นจองห้องวัด จุหนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุ CM 77 วิทยุอินเทอร์เน็ตล้านนา ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณออกอากาศตี้ดอยม่อนจ๋ำปี๋ วัดพระแก้ว จังหวัดเจียงฮาย ในเวลายามค่ำคืนเนาะ เป๋นเทปรายก๋านออกอากาศในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นสถานีวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอารามต่างๆ ต๋ามหมู่บ้านทั่วไป ตี้ตางสมภารเจ้าวัด ตี้ตางป้อแก่ป้อแคว่น ได้เปิดเสียงธรรมะหื้อกับญาติโยมได้สดับฮับฟังกั๋นในเวลานี้ พร้อมกั๋นนี้ยกมือ 10 นิ้ว กราบไหว้สาปารมีธรรม ครูบาอาจ๋ารย์ต้านเจ้า พระสงฆ์องค์เณร และเจริญปอนต้อนฮับสาธุชนญาติโยม ตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟังทั้งภาพและเสียง ตางสถานีมรดกธรรม หรือว่าเฟซบุ๊กไลฟ์สถานีมรดกธรรมของวัดวังสิงห์คำ ตางเฟซบุ๊กไลฟ์ทีวีวัดฝายหิน แล้วก็ตาง 104 ธรรมะคลายเครียด ตลอดจ๋นหน้าจอเฟซบุ๊กไลฟ์ของญาติธรรม สาธุชนทุกท่าน ตลอดจ๋นครูบาอาจ๋ารย์ตี้ได้เข้ามาชมตางหน้าจอเฟซบุ๊กไลฟ์ แล้วก็ได้เมตต๋ากดแชร์ แชร์เสียงธรรมะไปสู่ญาติธรรมในเวลานี้ เบื้องต้นก็ขอตั๊กตายหรือว่าต้อนฮับญาติธรรมตี้เข้ามาชมมาฟังตางหน้าจอเฟซบุ๊กไลฟ์ แล้วก็เดี๋ยวเฮาก็ก้อยไปตางสถานีก็ต๊ายรายก๋านเนาะ จะได้เปิดหน้าไมค์อู้เอ่ยตั๊กตายกับปี้น้องอี่ป้ออี่แม่ตี้ฟังตางสถานีวิทยุตวย ต๋อนเบื้องต้นนี้ขอถวายก๋านต้อนฮับ และก็เจริญปอนต้อนฮับญาติธรรมตี้ได้เข้ามาดูมาชม มาฟังเสียงธรรมะตางหน้าจอเฟซบุ๊กไลฟ์อยู่ในเวลานี้ เจริญปอนต้อนฮับคุณโยมอนุชนหลวงยศเนาะ เจริญปอนคุณโยมปุณณิสา สะคำวัง น้อมฮับฟังกำเตสนาขององค์พระสัมมาสัมพุทธเจ้า สาธุ เจริญปอน เจริญปอนคุณโยมสรินทิพย์ บุญเลิศ กราบไหว้สาเจ้า สาธุ เจริญปอน คุณโยมชนจันทร์ สอนคำ กราบไหว้สาเจ้า สาธุเจ้า เจริญปอนเน่อ เจริญปอน คุณโยมวาลี อินทกูล กราบไหว้สาเจ้า เจริญปอน คุณโยมจันทร์สาย แปงหลวง น้อมถวายก๋านต้อนฮับหลวงป้อต้านพระครูสถิตเจติยารักษ์ ต้านเจ้าคณะตำบลแม่แฝกใหม่ เจ้าอาวาสวัดเจดีย์แม่ครัว เจริญปอน โยมปี้อัญชลี โยมปี้อัญชลี คำกิติ แล้วก็เจริญปอนคุณโยมสุรัตน์ เสาคำ หรือว่าโยมตู่เน่อ กราบไหว้สา ในเจ๊าวันจันทร์นะครับ สาธุ เจริญปอน น้อมต้อนฮับโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ กราบไหว้สาครับ ไหว้สาเจ้า ยามเจ๊าตื่น ตี๋นฟ้ายก ต้านพระครูเสียงทอง ขวัญใจ๋ศรัทธา เอฟซี ตุ๊ลุงในวัง นักพัฒนาดีเด่น ก็ขอบคุณอนุโมทนาเน่อ กับโยมป้อเลี้ยง ได้คอมเมนต์หื้อก๋ำลังใจ๋เป๋นประจ๋ำตลอดตึงวันตึงวันเน่อ ขอบคุณอนุโมทนาบุญตวย เจริญปอนยายเพลิน เปื้อนเกษตร กราบไหว้สาเจ้า สาธุ แล้วก็มีโยมแม่จันดี วิสุทธินันท์ กราบไหว้สาต้านพระครูเจ้า สาธุ เจริญปอนนะโยมแม่เน่อ แล้วก็มีคุณโยมจารุวรรณ จารุวรรณ ทองสุข ไหว้สาเจ้า สาธุ เจริญปอน วันนี้ตางหน้าจอก็มีประมาณ 10 กว่าท่านเข้ามาชมอยู่ ก็ขอบคุณทุกท่านตวยเน่อ ส่วนตางหน้าจอ ตางหน้าไมค์ ก็ต๊ายรายก๋านเหมือนเดิม ปบปะกั๋น ถวายก๋านต้อนฮับต้านเจ้าทศพล ธีระปัญโญ อันนี้ก่ำลังเข้ามาชมอยู่ มีอันใดตี้จะแนะนำรายก๋าน ก็นิมนต์และเจริญปอนเน่อ คอมเมนต์ลงไปได้ จะได้ตอบหลังรายก๋าน ก็วันนี้อากาศยามเจ๊า ท้องฟ้าก็เริ่มจะเปิดละ หลังจากตี้มืดครึ้มหลายวัน ฟ้าฝนตกลงมา ต๋อนนี้ก็เริ่มจะส่างซาลงไปพ่อง แต่คลื่นใหม่ลูกใหม่ก็อาจจะมาแถม เพราะว่าอยู่ในห้องต้องฝนในช่วงก๋างพรรษา ก็แถมบ่กี่วันก็จะเข้าสู่ศีลตี้สามละ เผลอแป๊บเดียวนะ วันเวลาป๊นไปด้วยความรวดเร็ว ไปต๋ามของเปิ้นเรื่อยๆ ก็บ่ได้หยุดรอใผ บ่ได้ถ้าใผ ไปติ๊กต๊อก ติ๊กต๊อก ติ๊กต๊อก ไปติ๊กๆ เฮาก็ต้องทำเวลา หรือว่าใจ๊เวลาหื้อคุ้มค่า ใจ๊เวลาหื้อเป๋นประโยชน์ เพราะเวลาของเฮาเหลือน้อยลง น้อยลงนะ ตี้มันไปนี่คือมันเสี้ยงไปเน่อ บ่ใจ้ว่าได้มานะ อายุสังขารเฮาก็เสี้ยงไป หมดไปตึงวันตึงวัน เหลือน้อยไปตึงวันตึงวัน ใก้ตี้จะต้องกลับ ใก้ตี้จะต้องปิ๊ก บ่ใจ้ว่าแจ้งตั๋วเก่านะ บ่ใจ้ว่าแจ้งใผนะ แต่เป๋นสัญญาณบ่งบอกเตื๋อนหมู่เฮาเจ้าข้าตังหลายว่า อย่าได้ประมาทในก๋านดำเนินชีวิต หมั่นสร้างสมคุณงามความดี สร้างบารมีธรรมไปเต๊อะ เปิ้นว่าทำดีไปเต๊อะ มันบ่สูญหาย จะสุขสบายต่อไปไปหน้า อันไหนตี้มันดีมีประโยชน์ นำความสุขมาหื้อตั๋วเก่า ทำแล้วเฮาสบายใจ๋ บ่เดือดร้อนใผ ก็สร้างไปทำไปเน่อ บ่ว่าจะเป๋นพระสงฆ์องค์เจ้าองค์เณร บ่ว่าจะเป๋นญาติโยมศรัทธา สร้างกุศลคุณงามความดีไป บุญกุศลนั่นละจะตอบแตนเฮา ก๋านสร้างกุศลคุณงามความดี บ่ต้องไปรอหื้อใผมาฮู้มาหัน เฮาฮู้ด้วยแก่ใจ๋ของเฮาเอง เปิ้นว่าสร้างคุณงามความดีไป คนบ่หัน เตวบุตรเตวดาเปิ้นฮู้เปิ้นหัน เปิ้นก็จะจ้วย บางครั้งบางคราว จะมีเยื่องตี้จะเจ็บจะเป๋น มันก็แคล้วคลาดปลอดภัยไป บางเตื้อจะตุ๊กข์ก็บ่ตุ๊กข์ อันเนี้ยเพราะเตปาอาฮัก เปิ้นฮู้เปิ้นหัน เปิ้นได้จ้วยสงเคราะห์ เปิ้นได้จ้วยอุปถัมภ์เฮา นี่ก็ขอบคุณเน่อ เข้ามาบ่าเดี่ยวนี้โยมปี้ดาหวัน ปะโธ่ กดคอมเมนต์ยาวจะเป๋น 3 วา อะหยังบ่ล้ำบ่เหลือ กดเตื้อเดียวก็ปอแล้วเน่อปี้เน่อ บ่ต้องไปกดนัก ปึ้งป้อง ปะโธ่ มีตึงดอกกุหลาบ ก็ขอบคุณตวยตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟัง แล้วก็มีโยมเพชร ก่ำลังเข้ามาชมในต๊าย ในรายก๋าน ตลอดจ๋นตางต้านนายกเจริญ คำยามา ต้านนายกเทศมนตรีตำบลสันผักหวาน อันนี้ก็ขะโยมหลวง ติดต๋ามดูแลตุ๊เจ้า แล้วก็เป๋นเอฟซีมาโดยตลอดเน่อ เจริญปอน ต้านแม่เลี้ยงดวงรัตน์ วงศ์คำมา ก่ำลังเข้ามาชม ขอบคุณอนุโมทนาบุญตวยเน่อ ก็มาฟังน้ำฟังธรรมกั๋นก่อนเนาะ เวลาก็ไปเรื่อยๆ 6 โมง 17 18 นาทีละ เอาเข้าสู่หัวใจ๋ของรายก๋านนี้ก่อน ก็เดี๋ยวต๊ายรายก๋านก้อยมาแจ้งข่าวสาร ก้อยมาอู้มาจ๋า กราบน้อมไหว้สาต้านเจ้าพระครูปลัดวิมลวัฒน์เน่อ วันนี้มีเมนูหยังพ่องจ๊ะ ได้หันในเมนูนะ กู้เตื้อเปิ้นจะเมนูจังหันเช้า ถ้ามันนักมันโล้นก็ส่งมาในวังเพ่เน่อ ตุ๊ปี้เน่อ ในวังนี่แห้งแก๊กแดกนะ แต่ว่าเมื่อเจ๊าน้ำพริกเห็ดลม ก็ช่วงนี้ก็บ่ค่อยได้ออกบิณฑบาต ต้องทำอาหารกั๋น ตางวัดพวกจ๊างนี่ โอ้ วัดเปิ้นก็ม่วน ผ่อเหมือนอย่างก็รีสอร์ทนี่ เข้าไปแล้วเย็นสบาย ก็เนี่ยเป๋นพระนักพัฒนา เหนื่อยเหมือนกั๋น กู้วัดกู้วาต่างก็พัฒนาไป แล้วแต่ศักยภาพของผู้นำ ตี้วัดพวกจ๊างนี่ม่วน ญาติโยมเปิ้นอุปถัมภ์ดี อาหารก๋านกิ๋นก็อุดมสมบูรณ์ดี ผ่อตี้ไหน ผ่อตุ๊เจ้าปู้นนะ ผอม อันนี้แซวเล่นบ่ดายเน่อ เอา มาฟังกั๋นต่อในเรื่องของนางเก้าฮ้าน นางเก้าฮ้าน ตะวาเตสน์ผูกตี้สอง ต๋อนตี้นึ่ง จบไป วันนี้มาฟังกั๋นต่อในผูกถ้วนตี้นึ่ง ต๋อนตี้สอง เรื่องราวของนางเก้าฮ้านในต๋อนตี้แล้วก็ดำเนินมาเถิง หลังจากตี้ป้อพญากิจจมณี แม่มเหสีคันธาวดี ตี้มีลูกมีเต้ากั๋นขึ้นมาละ ก็คือลูกสาวจื้อประธานะลีลา เป๋นญิงตี้งาม ปู้นเปิ้นเอาไปไว้ตี้ดอยเก้าฮ้านปู้น จะเอาไว้ในวังก็กั๋วเขามาลู่ กั๋วเขามาชิง กั๋วเขามานี้กั๋น แล้วก็ประกอบกับแต่งตั้งเหล่าเสนาอำมาตย์ไปดูแล พร้อมกับทดสอบบุคคลตี้จะมาเป๋นกู้เป๋นกิมของประธานะลีลา ถ้าฝ่าด่านอรหันต์เก้าม่อนไปได้ ก็คงจะเป๋นกู้บุญบารมีกั๋นละ ย้อนกล่าวเถิงโพธิสัตว์เจ้าของเฮา ก็ได้มาเกิดเป๋นลูกของป้อเศรษฐี เป๋นลูกของเศรษฐี ในเมืองโมลวตินคร ตี้เมืองโมลวตินคร คือเป๋นลูกของเศรษฐีธรรมสิริ และก็แม่เศรษฐีสิริประภา ซึ่งป้อเศรษฐีธรรมสิริกับแม่เศรษฐีสิริประภานี่ มีลูกตวยกั๋นห้าคนตวยกั๋นก่อน เป๋นป้อจายล้วนๆ โพธิสัตว์เจ้าของเฮาก็มาถือจุติหรือว่ามาเกิดเป๋นลูกของป้อเศรษฐีธรรมสิริ แม่เศรษฐีสิริประภาเนี่ย จะเป๋นลูกหล้าเปิ้น เกิดออกมาได้ปอประมาณปอควร เปิ้นก็ตั้งจื้อหื้อว่าโชติกุมาร ลูกป้อเศรษฐีตึงห้าคนก็ใหญ่หน้าก้าบานขึ้นมาต๋ามกาลเวลา พอใหญ่ขึ้นมาแล้วก็เริ่มตี้จะมีความกึ๊ดความอ่าน เริ่มมีความใค่ได้ใค่มีใค่เป๋น ใค่สร้างฐานะหลักฐานของตั๋วเก่า ตึงหมดกั๋นก็มาขออนุญาต มากึ๊ดกั๋นจะจวนกั๋นไปก๊าไปขายต่างบ้านต่างเมือง เปื้อเป๋นก๋านตี้ว่าหาด้วยน้ำพักน้ำแรง ด้วยลำแข้งตั๋วเก่า ป้อเศรษฐีแม่เศรษฐีก็บอกว่า โอ้ จะไปหยังลูก ของเฮามีปะเลอะ กิ๋นกำขว้าง 20 กำก็ยังบ่เสี้ยงเตื้อ ลูกตังหลายตึงห้าคนก็บอกว่า โอ้ อันนั้นมันเป๋นของป้อ ป้อฮิหามา ลูกๆ ก็ใค่ฮิหาด้วยลำพักน้ำแรงของตั๋วเก่าพ่อง อันนั้นป้อใค่อยากใค่กิ๋น ป้อใค่ตาน ป้อใค่หยังก็เป๋นของป้อ แหมประก๋านนึ่งก็คือ ก๋านตี้ไปบ้านเปิ้น เปิ้นฮ้องว่าหยังก็ อยู่ตี้เก่า แม้นจะมีความฉลาดจาใด ก็ยังบ่เต้าง่าวเตียวเมืองว่ะ คือไปผ่อ ไปฮู้ ไปหัน ไปสังเกตก๋ารณ์บ้านเปิ้นเมืองเปิ้น เป๋นจาใดพ่อง เปื้อตี้จะได้เอามาปรับปรุง มันเหมือนอย่างเฮาลองสังเกตผ่อใผตี้ไป ตรงกั๋นข้ามตี้ไปดูงานนะ อันนี้ไปดูงาน ดูบ่ได้ไปแอ่ว ได้เอามา หรือว่าจะเอามาก็น้อยเปอร์เซ็นต์ แม้แต่พระสงฆ์องค์ข้าเจ้าเฮาก็ลองไปผ่อเต๊อะ เตื้อเฮาไปวัดเปิ้น ไปหันวัดเปิ้นม่วน ก็ไปลักผ่อ ไปสังเกตสังกาผ่อเปิ้นเยียะจาใด เฮาก็เอามาปรับปรุงแป๋งวัดเฮานะ เหมือนอย่างตี้บอกไปตะเกียบ ไปผ่อตี้วัดพวกจ๊างจอกป๊อก พวกจ๊างบัวเงิน ลองไปผ่อต้านเจ้าพระครูเปิ้น เดี๋ยวก็นำพระเณรแป๋งหั้นแป๋งนี่ ทุกซอกทุกมุม ก็เดี๋ยวก็ซื้อดอกมาห้อย ทุกอย่างเป๋นสตางค์ แต่ไม่เดือดร้อน มันเป๋นความสุข พัฒนาวัด เหมือนอย่างตุ๊ลุงก็เหมือนกั๋น เขาว่าตุ๊ลุงยังบ่ยั้งพ่อง ก็แป๋งไปเผี้ยวไป เปื้อหื้อวัดเฮาสะอาดสะอ้าน อยู่บ้านต้านอย่านิ่งดูดาย ปั้นงัวปั้นควายหื้อลูกเปิ้นเล่น ทดแทนคุณข้าวคุณน้ำ ศรัทธาญาติโยมไป ตางบ้านก็เหมือนกั๋น และลูกหลานตานเต้าก็เหมือนกั๋น จ๋มปลักอยู่ตี้เดียว หันว่าป้อรวยแม่รวย บ่ขวนขวายบ่เซาะหา บ่เมินมันก็หมดก็เสี้ยง ถ้าบ่จ้างกิ๋นจ้างใจ๊แหมซ้ำยิ่ง เงินบ่าเดี่ยวจะไปว่าล้าน มันบ่ใจ้ก๋องอกหยกนะ ถ้าจ้างกิ๋นจ้างใจ๊บริหารจัดก๋านไป มันก็กุ้มไป ลูกๆ ตึงห้าคนก็เยียะ มาปรึกษาป้อเศรษฐี ขอสุมาอภัยเน่อ เจ้ามันจะเป๋นเช่นเนี้ย อะแฮมอะไฮไอพ่อง ไปขอป้อเศรษฐี ป้อเศรษฐีก็ห้ามปรามจาใด สุดท้าย ก็เลย อ้อ เมื่อเป๋นความประสงค์ของลูกๆ ก็ต๋ามใจ๋ โชติกุมารโพธิสัตว์พร้อมกั๋นด้วยอ้ายๆ ตึงสี่ห้าคน พอได้ฮับอนุญาตจากป้อเศรษฐี ก็ห้างม้าห้างงัวต่าง แล้วก็ปากั๋นเอาครอบเอาครัวเอาข้าวของใส่ เปื้อไปก๊าไปขายต่างบ้านต่างเมือง ไปจ๋นกระทั่งเถิงบัดนี้ ก่ำลังจะลัดไปแหมเมืองนึ่ง โอ้ ไปเข้าป่าไป ปรากฏว่ามีเหตุก๋ารณ์เกิดขึ้น ท้องฟ้ามืดมน ฟ้าแมบฟ้าฮ้องอย่างหมู่เนี้ย อย่างตะวาวันซืนเนี่ย แผ่นฟ้าสนั่น แผ่นดินสะเทือน แผ่นดินไหว ก็งัวควายก็ตกสะเกิดเนาะ สะดุ้ง ปดโต้ หล่นไปคนตี้คนตาง ตึงโพธิสัตว์เจ้าโชติกุมาร ตึงอ้ายก็ปากั๋นนะ ไปเซาะฮ้องงัวฮ้องควายตะ ฮ้องงัวต่างปิ๊ก เถิงแม้นจะมืดจะค่ำแล้วก็จะเป๋นต้องเสี่ยงต้องออกไป แต่ว่ามาเถิงตี้เปิ้นก่ำลังไปไล่ต้อนงัว ต้อนงัวต่าง ต้อนของ ต้อนงัวเข้าตี้เข้าตาง ก่ำลังบุบุ่นกั๋นไปเซาะหา ไปคนละตี้คนละตาง เรื่องราวของนางเก้าฮ้านจะเป๋นจาใด เจิญทุกท่านได้ติดต๋ามฮับฟังในต๋อนต่อไป คือต๋อนตี้สอง ผูกตี้สอง ต๋อนตี้สอง ต่อจากวันก่อน ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลาโสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ ตี้ได้ปากั๋นอยู่ทำทาดาฟังยังรัสธรรมเตสนา เรื่องนางเก๊าฮ้าน ลำดับก๋านมาเถิงผูกสองต๋อนสองเน่อเจ้า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่าจุ่งตั้งจิตใจ๋ ทำทาดาฟังต่อไปไปนานี้แลนา ตะตาเอโกยักโข ในกาละนั้นไส้ก็ยังมี ยักษ์ใหญ่ปาลา อยู่คูหาถ้ำใหญ่ก๋างป่าไม้ดงดาน ได้ยินเสียงขานมีก้องแห่งปี้น้องจายราม มันมาต๋ามเสียงกล่าวใจ๋จื้นย้าวยินดีว่าวันนี้มีโจคใหญ่ลาภมาใก้ต๋นกู้ มันก็หันบุญจูน้องหล้า เตียวกุ้มกว่าหางัว มันใคร่หัวขากๆ ว่าลาภปากกูหลาย มันก็ก๋ายเปตนาไวบ่จ๊า ตันใจ๋เป๋นงัวไปก่อนนา หื้อใจ๋หล้าตวยไป หื้อใจ๋หล้าตวยไป จายสายใจ๋น้องหล้า บ่ฮู้ยักษ์เฒ่ามาถะแหลง กึ๊ดว่าเป๋นงัวปู้แป๋งเขาตังจิ่ง ฟ้าวฟั่งเปียคอ ยักษ์ผมงอม ทะลิโล้นเจ้ารีบโซนตวยไป ตกแดนไก๋ลำตี้ไก๋จากปี้ตังมวลก็มีหั้นแลนา เต ภาตะโร ส่วนสี่จายปี้บ่าวฮ้องเอิ้นเป่าหากั๋น เสียงเนืองนันทั่วป่า เปื้อเซาะล่าหางัวเสียน้องตั๋วบ่ทอง แม่นเอิ้นฮ้องหลายกำ นึกเจ้าบุญนำน้องหล้า ปิ๊กปอกนาหาปาง เตี้ยงนอนครางคุดคู้ ห่มผ้าอยู่คนเดียว เขาก็เหลียวหลังปอกเอากั๋นออกมาปาง บ่หันบุญขวางน้องหล้านอนห่มผ้าดังคะนิง อกตันผิงบู้ไหม้ว่าน้องแก่นไท้ไปไหน ฮ้องเอิ้นไปทั่วห้องเสียงตอบทองบ่หันมี หรือยักษ์ผีตั๋วกล้าลักน้องหล้าปาไป หรือสัตว์จังไรใจ๋หยาบมากั้นกาบต๋นใจ๋ หรือเจ้าบุญผายน้องหล้าลงเข้าป่าแดนไก๋สุดวิสัย ค่ำมืดฟ้าก็มาฮ้องอืดอืออือคราง คนตังป่าโศกไหม้ร้องร่ำไห้จุคนคนก็มีหั้นแลนา ตามัทธังปะกาเสนโต สัทธาอาหะ สัทธาสัพพัญญู ต๋นเป๋นครูแก่โลก จักไขอาโภคบาลีบทหลัง มีไปแจ้งพระจิ่งแสงเตสนา ว่าภิกขเว ดูกราภิกขุตังหลาย อันขงขวายธรรมผาเสริฐ เมื่อกูเกิดเป๋นโชติกุมาร กรรมาปานจักจ้องตกอยู่ในห้องดงไพร ยักษ์ต๋าใสปากอ้าปากว่าบุญดันป่าดงนา เต ภาตะโร อันว่าปี้จายตังสี่ บ่ฮู้ตี้หันหน ตี๋อกต๋นร่ำร้องดังตังลูกน้องหมู่คนกั๋น เข้าสนสารถามข่าวฮ้องอะไร ฮ้องไห้เศร้าตังปาง ตี๋อกครังจุผู้ว่าเจ้ากลิ่นกูอยู่ตางใด เขาซ้ำไปเซาะเล่าไขว้ตี้เก่าหลายหน เสียงสะสนตั๋วป่าพ่องอยู่ท่าตังหลัง เฝ้าแวดวังงัวต่างโจ๋ร แจ้งสว่างขวายมา ซ้ำเซาะหาแถมเล่า บ่หันน้องเนาอยู่ตี้ตางใด ตางตี้ไก๋และตี้ไก๋ ตั๋วป่าไม้ดงดอน เขาสังหรณ์บ่แล้วว่าแม่นเสือแผ้วเล่นลาย กาบกิ๋นจายน้องน้อย เลือดก็หลั่งย้อยหันหอย แม่นผีต๋ามอย กิ๋นเข้าซากหน่อเนาเตี้ยงหันมี แม่นเจ้าหนีพรากคัง หอยเตียวย่างเตี้ยงคงหัน เตี้ยงเป๋นกุมภัณฑ์ยักษ์เฒ่า ปาเอาเจ้าไปบน ข้ามไพศาลป่ากว้างไปสู่ต้าตางหิมพานต์ บ่อย่าจะแลนา ก๋านเซาะหาเสียงซ้ำสุดใจ๋ ผับดงไพรป่าไม้ ต๋าวันไกลดาแลง ตี้จอมแป้งปี้บ่าวฮ้อนผะเผาถมนา น้องสายต๋าหายจ่อย แสนโศกหอยอาลัย แม่นอยู่ไปแถมเล่า จักปะน้องเนาบ่ห่อนมี กว่าดีหนี อย่าจ๊าหื้อป๊นป่าดงตัน เขาก็ปากั๋น เรียกร้องหื้อลูกน้องนำนา รีบจัดดาแต่งหาง ติดงัวต่างเร็วปัน แล้วก็เอากั๋น โยกกว่าไปต๋ามต้าตางเตียว ลัดดงเขียวป่าไม้ นาบีไห้เตียวไปบ่มีภัย โห่ฮ้องไผบ่ท่องจะถาม เตียวไปต๋ามกับหมู่ ปอบ่ฮู้ง่ายแลง เถิงต๋าวันแดงตกต่ำ ปอมืดค่ำเย็นบ่อย ยังบ่ป๊นดอยป่ากว้าง เขาจิ่งย่างสร้างแป๋งปาง จุคนครางยังจอดกั๋นวันพูก รอดขวายมาเอากั๋นดายกย้ายออกจากค่าย เตียวไปค่ำตี้ไหนก็มานอนตี้หั้น ลัดดงตัน ลัดตางลัดดันดงตัน ลางเตื้อหันเป๋นหันบ้านป่า ลางเตื้อผากางปง ลางเตื้อลงห้อมห้วย เลียบเหี่ยวจ้วยผาจัน เป๋นนิรันดร์จะใจ๋ นับอันได้ 2 เดือน จิ่งเถิงเฮือนตี้เก่า อันป้อแม่เจ้าอยู่กอยตาง เกือเมืองขวางโมรวตินคร ก็มีหั้นแลนา อันว่าป้อเศรษฐีตังสอง ป้อแม่เล็งหันแต่ตางไก๋ ว่าลูกสายใจ๋ตังหา ปิ๊กปอกหน้าคืนมา โสมนัสสาบ่น้อยนา จื้นจ้อยเจยบาน จุมคนก๋านมวลหมู่ ไล่งัวอยู่สะสน ปี้สี่คนมาตังหน้า ส่วนลูกหล้าบ่หันมี สองเศรษฐีกึ๊ดใฝ่ว่าลูกแก่นไท้เตี้ยงโตโอยมา เล็งสายต๋าสุดผ่อ ลูกน้อยหน่อก็บ่หันใน สังกาใจ๋หลายหลาก จึงออกปากจ๋าถาม จึงออกปากจ๋าถามยังใจ๋รามปี้เก๊า ว่าน้องแห่งเจ้าอยู่เสียไหน เป๋นสันใดปัดพรากหรือก้อยกว่าจอมมานั้นจา เตปุตตา อันว่าลูกตังสี่ลอยฮ้อนวะวี่ปานไฟ น้ำต๋าไหลอาบย้อย ไขกล่าวถ้อยต๋ามมีแก่เศรษฐีป้อแม่ ดังกล่าวแต่หนหลังก็มีหั้นแลนา ตังสุตวามาตาปิตโร อันว่าสองเศรษฐีป้อแม่ฟังลูกแผ่กำจ๋าดังดอยผาเต็ง หนีบหัวใจ๋ตี้เววน ก็มาตี้อกต๋น จะใจ๋ร้องร่ำไห้ปริเวทนา หมู่ต๋าสาขาใจ๋ตังน้อยใหญ่ญิงจาย มาแวดยายล้อมใก้ ลวดฮ้องไห้จุคนคน เขาเล็ดหล่นล่ำลองดังตั๋วห้องเฮือนขว้าง บันดังนางผู้แม่ฮ้องไห้แผ่กำจ๋า ว่าปุตตะกาโน ดูกราลูกน้อยน้อย เจ้ากลาดก้อยไปไหน ลูกสายใจ๋ ขิ้นขาปัดพรากนาแดนใด หรือยากจังไรใจ๋หยาบมากั๋นกาบไปกิ๋น หรือเจ้าต๋านิลลูกหล้าหลงอยู่ป่าเววา ร้องเรียกหาปี้เจ้าตี้ป่าเซาดงดำ บาปสังตำมาไกลหื้อลูกแก่นไท้ไก๋กา หรือพาต๋าปี้ตังสี่ฆ่าน้องตี้กลางดง ว่าน้องหลงป่ากว้างมากล่าวอ้างมุสากลัวสายต๋าน้องเนาได้เป๋นเจ้าแตนครัวจะหรือ แม้นลูกหล้าแก่นไท้ เจ็บป่วยไข้หนาวใน แม่สายใจ๋ได้เฝ้าหมอหนุ่มเฒ่ารุมรา เจ้ามรณะกล้าพราก แม่นี้หากเต๋มใจ๋ อันนี้เจ้าหายไปตางห้องกลางเต้ต้องดงเขียว บ่ได้เหลียวปอกหน้าลูกนอนลาต๋าย กาว่ายังนั้นจา นางเศรษฐีผู้เป๋นแม่ก็มาร้องไห้แผ่ไปมา ปริเวทนาโดยประก๋านต่างๆ บ่ฮู้สว่างเบาบางก็มีแลนา ตี้นั้นเศรษฐีผู้เป๋นป้อกึ๊ดใจ๋ต่อธรรมดา อดโศกาไว้ได้ จึงกล่าวแก่นางนาฏไท้เมียต๋นว่า ดูรานางต๋ามนน้องเนา นางอย่าโศกเศร้านักหนา สัพพะสัตตา อันว่าสัตว์นานาน้อยใหญ่ มีผับไขว้ตุ๊กสถาน เตียวสงสารกลับเปตเอาก๋ำเนิด เตียวสงสารกลับเกิดเอาก๋ำเนิดเป๋นมา ย่อมจะราแก่เฒ่า ย่อมได้เข้าสู่ตางต๋าย ตังญิงจายน้อยใหญ่บ่เว้นไว้คนใด ตังคนเข็ญใจ๋ตุ๊กข์ไร้ ตังเต๊าใหญ่ทะรงเมือง โยธาเรื่องอำมาตย์ตังนักปราชญ์และหมอยา ตังคนปาลาง่าวใบ้ ตังคนใจ๊และเศรษฐี บ่อาจหนีคลาคลาดป๊นอำนาจมัจจุราชธรรม กึ๊ดเอากรรมเป๋นใหญ่กว่า ก๋านโศกไหม้บ่เป๋นยา แม่นไห้หาลูกเต้าตุ๊กค่ำเจ๊าแลงงาย ก๋านมันต๋ายคว่ำหน้าไห้ล้นฟ้า มันก็บ่คืนมา แม่นมันหลงดงนาป่ากว้าง จีวิตค้างบ่เป๋นผี บุญเฮามีไปนา จายลูกหล้าเตียงจักหัน ขอสรีโสภาน้องเนา อย่าโศกเศร้าอาลัย จุ่งตั้งใจ๋หื้อมั่น กึ๊ดสอดดันไล่แสงกรรมเวรแรง มาอาปาดใผบ่อาจผะหนี นาบุญมีมาไก๋ ใผบ่อาจไล่หนีหาย คนญิงจายตั๋วนา บุญบาปกล้าหากปาไป จักตุ๊กข์ใจ๋ยากไร้ จักโศกไหม้เคืองกา ย้อนบาปมาปาดต้อง จักปัดปี้ปัดน้องและผัวเมีย ลูกหลานเสียพรากข้าง ย้อนบาปค้างแต่ปางอ่อน จักผาบนครโปะเป๋นเต้ายศเยือกเยาว์ปัทวี จักเป๋นเศรษฐีมั่งเต้าคนอยู่เฝ้ารุมรา บ่โศกาโศกไหม้ บ่ยากไร้ขี้สัง ย้อนบุญปังตอบต้อง ขอเจ้านาฏน้องจุ่งคะนิงกอย ลูกหายสอย พรากหน้าร้อย กรรมบาปกล้ามาเติง จะแลนาอันว่ามหาเศรษฐีอำมาตย์ ก็หื้อโอวาทกำจ๋าแก่ภริยาเมียมิ่ง โดยนัยยะยิ่งหลายประก๋าน ก็มีหั้นแลนา อันว่านางเศรษฐีมีใจ๋ดีขึ้นมาสะน้อย โศกเศร้าก้อยเบาบาง อืดอื้อครางเป๋นเตื้อ ย้อนใจ๋เอื้อมุตตา จึงหื้อโหราผู้เฒ่า อันเป๋นเก๊าแก่หมอตวาย มาขงขวายหาจ้องเถิงตี้ป่องตังไป แห่งใส่ใจ๋ลูกเต้าต้านผู้เฒ่าหมอดู เอาดินสอจูบนแป้น เยียะหลังแอ่นหลับต๋า นับอาทิตย์มาเป๋นเจ้า นับอาทิตย์มาเป๋นเก๊า ตราบต่อเต้าเถิงเสาร์ ต๋ามปินเต้าแต่ไท้ วางตั้งไว้เป๋นฐาน ลงเลขหารคูณเศษต๋ามประเภท โหราใคร่หัวขาขาสั่นหัวเข่า ว่าลูกเต้าหากยังมี แต่เป๋นเคราะห์ปี๋มาไล่ ราหูใก้บังเงา ศุกร์กับเสาร์เป๋นตั๋วขาด อังคารปาดลัคนา เยียะหื้อบุตต๋าพรากห้อง ตกเต๊ต้องดงตัน ผียักษ์พันมาไกล บ่ฮ้อนไหม้เคืองกา ผัสสะมาจ้วยกำ บ่ได้ความตนต๋าย มีบุญหลายไปหน้า จักเป๋นเจ้าฟ้าทรงเมือง เยียะสะเรื่องใจ๊จ๋า เตี้ยงปอกหน้าคืนมา บ่อย่าจะแลนา อันว่านางเศรษฐีผู้แม่ ฟังกำกล่าวแก่โหรา ใจ๋ดีมาสะ ใ จ๋ดีมาหลายหลาก โศกเศร้าหากกลับหาย รางวัลหลายเหลือแหล่ ยื่นต้อนแผ่โหราก็มีแลนา ตี้นี้จักจะกล่าวเถิงจายบ่าวโจติกุมาร อันยักษ์ผ่านบาปเศร้าจุหลอกเจ้าปาไปก๋างดงไพรป่าไม้ ดังกล่าวไว้แต่หนหลัง ในขณะนั้นอันว่าเมฆและฝนหายขาด แสงเดือนฟาดลงมา แจ้งแก่ต๋า เป๋นตี้เล็งหันตี้เป๋นตาง มืดมัวฟางเป๋นแห่ง เจ้าบุญแต่งตวยงัว อดความกั๋วไว้ได้ ล่นเข้าใก้ก๋ำหาง งัวเยียะครางหวีดวิ่ง เจ้าน้อยจิ่งตวยไป ตกแดนไก๋ ตกแดนไก๋เหมือนดังไก๋ เสียงปี้ไท้บ่หันมี เอิ้นหลายตี้ก็แล้ว เสียงปี้แก้วบ่ขานมา หนอปุทธาฮ้อนไหม้ รีบวกไล่งัวงาน ยักษ์ผีมารเยียะแซง มาแต่งแกล้งเลยไป ก็มีหั้นแลนา ตะตา ในกาละนั้นเล่า ยังมีเสือโคร่งเฒ่าเล่นลาย เซาะกิ๋นควายและงัวเถื่อน แอ่วเล่น แอ่วเล่นนะ แอ่วเล่นเลื่อนดงดาน กวางและฟานป่ากว้าง ปอบ่ค้างสักคน มันได้ยินโงนโงน มีก้องดังทั่วห้องดงรี อันเจ้าบุญมีหนอดเนา เอิ้นหาปี้เจ้าตังหลาย เสือเล่นลายโคร่งเฒ่า รีบไต่เต้าต๋ามเสียง ยกตี๋นเรียงเยาะหย่องต๋ามเสียงฮ้องตวยมา สองแก่นต๋าแลทังห่างลุยหลังลุยลาย มันคุยข่ายมาไก๋ หันงัวใหญ่ปังมา มีจายลามหนุ่มเนา ตี้ไต่เต้าตวยมา ฝ่ายยักษ์ขาเผตกล้า อันกลับเปตหน้าเป๋นงัว ยกยอหัวหูตั้ง สาบเสือตั้งดังมันต๋าแลจันทร์ เซาะส่องบ่หันป่องเสือลาย มันผันผายเฝ้าฟั่งจายน้องหลังตวยไป เสือต๋าใสโคร่งเฒ่า หมอบลงเต้าหิมตาง ยอยกหางขึ้นตั้ง หนวดลูหลังไปมา แล้วเต้นเข้าหางัวใหญ่ กาบคอไว้บัดเดียว ก็มีหั้นแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา เรื่องนางเก๊าฮ้านผูกตี้สอง ต๋อนตี้สองก็บังคมสมเร็จเสด็จ ก็จบไปในผูกถ้วนตี้สอง เรื่องราวของนางเก๊าฮ้าน ในต๋อนนี้โพธิสัตว์เจ้าได้ปัดได้พรากจากปี้ หลังจากตี้ปากั๋นไปก๊าไปขาย แล้วก็ถูกยักษ์ ยักษ์มาแถลงเปต เป๋นงัวต่างหลอกล่อ หื้อโพธิสัตว์เจ้าโชติกุมาร หลงป่า ติดต๋ามยักษ์เข้าไป ต๋อนนี้ก่ำลังผจญชะตากรรม ส่วนปี้ตึงสี่ ย้อนเซาะหาตี้ไหนก็บ่ปะ ก็เลยปากั๋นปิ๊กบ้านไปจ๋นเถิงบ้านเถิงจอง ป้อเศรษฐี แม่เศรษฐี หันแต่ไก๋ก็ดีใจ๋ พอใก้มาเข้าใก้เข้า โอ้ ลูกหายไปไหนคน ก็ซักไซ้ไล่เรียงถามปี้ ปี้ก็บอกเรื่องบอกราวหื้อ ต๋อนนี้ก็ย้อนกล่าวเถิงตังโชติกุมารโพธิสัตว์ ต้องผจญจะตากรรมอยู่ในป่า เรื่องราวจะเป๋นจาใด ก้อยติดต๋ามฟังกั๋นในต๋อนต่อไปเน่อ วันนี้เวลาก็ใก้จะหมดละ ก็จะเข้าสู่โหมดต๊ายรายก๋าน จะได้อู้ได้จ๋า จากนั้นก็จะได้เปิดหน้าไมค์ตักตายปี้น้องตางบ้านตางจองเนาะ ก่อนอื่นก็ขออนุโมทนาเน่อ ขอบคุณต๋อนนี้ ตางหน้าจอเฟซบุ๊กก็เข้ามาดูมาชมกั๋นหลายท่านหลายคน มีแม่อุ๊ยน้องแฮกเกอร์ มีแม่ครูเหรียญทองจันที มีป้าพักผักสด มีปี้เหมยชูศรีบัวใส มีแม่ครูเหรียญทองจันที มียายเอ้ยดอยซิว มีปี้หนานจรัญปิยะจันทร์ ก่ำลังฟังก่ำลังชมกั๋นอยู่เนาะ ขอบคุณอนุโมทนาบุญตวย ก็ก่อนตี้จะได้อู้ได้เอ่ยกั๋นนั้นก็ฝากข่าวบุญกุศลเน่อ ใก้เข้ามานับถอยหลัง เหลือแถม 20 กว่าวัน งานหยังตุ๊ลุง ก็คืองานทำบุญครบรอบอายุวัฒนมงคลวันเกิดของตุ๊ลุง ขอเจื้อเจิญเจริญปอน ป้อออกแม่ออก ศรัทธานาบุญ เอฟซี แฟนรายก๋านทุกท่านทุกตี้ทุกบ้านทุกจองเน่อ วันอาทิตย์ตี้ 21 สิงหาคมนี้ ขอเจื้อเจิญเจริญปอนทุกท่าน ร่วมงานทำบุญสืบจะต๋าหลวง ในโอกาสทำบุญอายุวัฒนมงคลครบรอบ 59 ปี๋ ครบรอบวันเกิด 59 ปี๋ของตุ๊ลุงของอาตมาภาพ ก๋านนี้ก็จะได้จัดพิธีสืบโหราจะต๋า เปื้อความเป๋นสิริมงคล ขจัดปัดเป่าสิ่งชั่วร้ายต่างๆ เสริมบารมีหื้อกับตุ๊ลุงตวย ญาติโยมศรัทธาตวยเน่อตี้มาร่วมงาน พร้อมกั๋นนั้นก็จะได้จัดทำบุญถวายตานต้นเงิน ต้นทอง ต้นเพชร ต้นมหาบารมี เปื้อสมทบก๋องทุนนิธิวิสิฐศีลาภรณ์ ในโอกาสครบรอบวันเกิดตุ๊ลุงได้จัดเป๋นประจ๋ำกู้ปี๋กู้ปี๋ ห่างหายย้ายย้างไป 2 ปี๋ เพราะพี่โควิดมา ปี๋นี้ก็เข้าสู่ภาวะปกติ ก็ขอน้อมเอิ้นเจิญจวนเน่อ ท่านผู้ใดจะร่วมถวายตานต้นเงินสมทบทุนนิธิ ต้นเงินก็ต้นละ 1,000 บาท ต้นทองต้นละ 5,000 บาท ต้นเพชรต้นละ 10,000 บาท ต้นมหาตานบารมีธรรมต้นละ 100,000 บาท สังฆตานชุดละ 2,000 บาท หรือจะฮ่วมต๋ามจิตเจตนาศรัทธาเน่อ ก็เข้าใจ๋อยู่ในสถานก๋ารณ์ปัจจุบัน หากแม้นจะมีเศรษฐีใจ๋บุญ นายทุนใจ๋ดีร่วม เป๋นต้นก็เจริญปอนขอบคุณ หรือจะไห้จะฮอมต๋ามเจตนา ดังตี้เฮาได้ปฏิบัติมาก็ขอบพระคุณทุกท่านเน่อ หรือท่านผู้ใดจะนำโฮงตาน อาหาร น้ำดื่ม ข้าวต้ม ขนมอันใด มาสู่มาจูมาเลี้ยงกั๋นก็เจริญปอนเจิญ ในวันอาทิตย์ตี้ 21 เดือนสิงหาคมตี้จะเถิงนี้ ก็เหลือเวลาแถม 20 กว่าวันบ่ดายเน่อ เอิ้นบอกกล่าวต่อๆ กั๋นไปตวย ขอบคุณโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ มหารัตนอุบาสกอุบาสิกาเน่อ ป้อเลี้ยงแม่เลี้ยงได้ร่วมเป๋นเจ้าภาพต้นมหาตานบารมี หนึ่งต้น 100,000 บาท ร่วมทำบุญเป๋นเจ้าภาพสังฆตานแถมห้าชุด และก็เป๋นเจ้าภาพซอ ซอปื๊นเมือง เบ็ดเสร็จแล้วก็เป๋นเงินอยู่ 120,000 เป๋นเจ้าภาพโฮงตานแหม แล้วก็จะตวยมาแหมหลายๆ อย่างอยู่ ตี้จะต้องรบกวนขอเมตต๋ากับป้อเลี้ยงแม่เลี้ยงตวย ขอบคุณอนุโมทนา นอกจากนั้นขอบคุณโยมปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ ดอยซิวเน่อ สังฆตานหนึ่งชุด 2,000 บาท เครื่องดื่มชูก๋ำลังแถม 500 ขวด โยมป้อเฒ่าพงษ์ แม่เฒ่าบุญชัย แม่เฒ่าบัวเงิน บุญชัย สังฆตานหนึ่งชุด 2,000 บาท โยมพลตรี โยมแสงสา บุญชัย พร้อมครอบครัวหนึ่งชุด แล้วก็มีโยมแม่ครูจุฑารัตน์ สมบัติ หนึ่งชุด อันนี้เป๋นเจ้าภาพร่วมสังฆตานงานทำบุญเน่อ ขอบคุณอนุโมทนาบุญตวย อ้าว เหลือเวลาแถม 5 นาทีสุดท้าย จะได้ตั๊กตายอู้จ๋าปี้น้องศรัทธาตางบ้านตางจอง ต้านผู้ใดฟังอยู่ตี้ไหนตางใด อยากจะใค่อู้ใค่จ๋า ใค่สนทนาหื้อก๋ำลังใจ๋ ก็เข้ามาเน่อ จะไปย่นเวลาตางต๊าย ต๋อนนี้เวลายังมีอยู่ และสายก็ว่างเว้น โล่งลึ โล่งลึ้ง ใผจะอู้ตวยตุ๊ลุง อ้าว เจริญปอนเรียนเจิญเข้ามาได้ 081 783 6540 เจริญปอน วัดอยู่ว่า โอ้ เปลี่ยนเบอร์กะ เอฟซี นักศีลนักบุญ ยังบ่ได้เปลี่ยนตลอดครับ เบอร์เก่านะกะครับ เออ มันยังมีจื้อ มันยังสดขึ้นมาอย่าง 939 439 393 083 083 203 4393 นะครับ ครับ กูเตี้ยวมาขึ้นจื้อนี่ วันนี้ยังมีจื้อขึ้นมา วันนี้เป๋นตั๋วเลข ไปไหนอะ วันนี้เป๋นตั๋วเลขขึ้นมา ไปไหนอะ โอ้ย ก๋ำลังใจ๋ต้านพระครูนะครับ สาธุ เออ เออ ถ้าจะเป๋นเลขเด็ดกั๋นเนี่ย วันนี้เป๋นเบอร์โทรขึ้นมา เลขเด็ดแล้วตื้อ ว่าจะพูด ต้านพระครูเฮาวันเกิดเนี่ย เออ 4393 เออ ขอบคุณป้อเลี้ยงเน่อ ครับ ไหว้สาครับ สาธุ ขอแก้วเจ้าสามประก๋าน รักษาต้านพระครูเน่อครับ อยู่กับศรัทธาเอฟซีไปเมินๆ หมื่นๆ ปี ไม่เลี้ยงมาเน่อ สาธุ สาธุเน่อ ครับ ไหว้สา บุญฮักษา เออ วันนี้มาแปลก 4393 กู้เตื้อนี่เปิ้นจะเป๋นจื้อขึ้นลอ เมมจื้อ วันนี้เป๋นเบอร์ บ่าลัง 4393 จะออกงวดนี้เหรอจ๊ะ มันจะได้มาบุ้ม บุ้ม บุ้ม เอาฉลองสมโภช 7 ปี 7 เดือน เออ สาธุ อนุโมทนา อันนี้ ผอ. แจ้งเข้ามา มีอะไรปิ๊งปิ๊ง อ้าว โทรเข้ามา ใผจะอู้ตวยตุ๊ลุง เข้ามาเน่อ 081 783 6540 ขอบคุณเป๋นอย่างยิ่งกับผู้อยู่เบื้องหลัง ผู้ปิดทองหลังพระ อาจารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ เฮาตื่นเจ๊า เปิ้นก็จะบ่ได้ตื่นเจ๊า คงจะบ่ตื่นเจ๊ากว่าเฮากั๋น เพราะดูแลควบคุมรายการตลอด เด็กหญิงจันทร์คำ แสงบุญ ว่าจาใด ฟังอยู่จังหวะน่ะเจ้า หยังแหม มีหยังอะเจ้า มีแต่อัน สาธุ อนุโมทนาเน่อ จันทร์คำก็ได้ก็รายงานตั๋ว ใผจะฮอมสตางค์ไว้เน่อ จันทร์คำเน่อ เอาต้นแสนกับเปิ้นสักต้นเน่อ เสี่ยวคนเฒ่าอู้เล่นอู้หนัวกั๋นไป เจริญปอน ว่าจาใด จะเอาต้นแสนกา ฮอมตังค์ 2,000 เดี๋ยวว่าจะเอาต้นแสนอี้ ก็กะ ย่างกะ บ่ไหวแล้ว บ่ไหวแล้ว สาธุ เศรษฐกิจดี อนุโมทนา ร้อยหล่อไปดีๆ กับบ่าเดี่ยว เดี๋ยวมันตึงมา มันตึงเสี้ยงบุญ มันตึงมา ก็เดี๋ยวมันตึงมีเยื่องมาจ้วย ใจ๋เย็นๆ วันนี้ไปตะใดพ่อง วันนี้มีงานขาวดำเจ้า อ๋อ นี่ตะวาก็ไปงานวันค่ำ เมื่อคืนก็ประชุม ตะวา ตะวาเมื่อไงไปสันขยอม ลุกสันขยอมไปงานพระราชทานเพลิงศพ ร่วมพิธีเปิ้นตี้วัดเมืองลัง ลุกเมืองลังมา โอ้ บ่ไหว อันบ่าอะหยังอ้อ บ่าอะหยังแอ้ละ หลับ อันมาตวยใจ๋คนเฒ่าตั๋วเก่าจะเมือหื้อก่อน หยังบ่าอ้อ บ่าแอ้ อันละอี้ เลยเทปออกแตนน่ะ เมื่อคืนประชุมอะหยัง ชมรมผู้สูงอายุแหม มันดู หากิ๋นเยอะดะ เออ นั่นน่ะ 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 ประชุมไปแล้วปอ 2 ทุ่ม 3 ทุ่มแล้วก่ะ เออ อ้าว ขอบคุณนะแม่เน่อ เจ้า อนุโมทนาสาธุ ขอบคุณกะโยมแม่จันดี วิสุทธินันท์ ร่วมเป๋นเจ้าภาพสังฆทานหนึ่งชุด 2,000 บาท ขออนุโมทนาบุญเน่อ เจริญปอน สายต่อไป มีก่อ ฮัลโหล อ้าว เข้ามาใหม่เน่อ สายมันหลุดไป 7 โมงตรงแล้วนะ เอาเผื่อทดเวลาบาดเจ็บ 1 นาที เผื่อใผจะอู้ตวย บ่ตันก็เข้ามา มีไหมเอ่ย อัน 7 โมงนะ ตะแล่ ตะแล่ ตะแล่ละ เดี๋ยวไปเวลาเปิ้นจะถ่ายทอด อ้าว สายสุดท้ายวันนี้ อ้าว เจริญปอน ตุ๊ปี้เจ้า เออ ว่า จะมานมัสการตุ๊ปี้วันเนี้ยเป๋นวันแรก เออ เข้าใจ๋ เวลาหมดแล้ว ตุ๊ปี้ เจ้า ตี้ไหน อันนี้ใผตี้ไหน อันนี้มาจากธรรมะคลายเครียด เดี๋ยวๆ เน่อ เดี๋ยวเน่อ เสียงนี้คุ้นๆ โยมปี้พิสมัยกา เจ้า แม่นเจ้า อ๋อ ก็ว่าเปิ้นฮ้องตุ๊ปี้ ตุ๊ปี้ ฮ้อ วันนี้หนุ่มมันจะหนัก เป๋นจะใด ก็น่าจะ สบายดี น่าจะ เจ้า สบายดีเจ้า ลักฟังแต่บ่โทรเนาะ แม่น เออ ลักฟังแต่บ่ได้โทร เออ เจ้า ก็น่าจะรุ่นราวคราวเดียวกั๋น เออ ตุ๊ลุง 59 เอา ตุ๊ปี้ 59 อ๋อ ขอร้อง อันหนุ่มไปปี๋นึ่ง มันไปฮ้อง จะครบ 58 อ๋อ สาธุ เดือนพฤศจิกา เออ เออ 58 โอ้ เฮาก็ลัก ว่าปี๋ เฮาก็ลักฟังเปิ้นเหมือนกั๋น ขอต้นตุ๊ปี้สักต้นนึ่ง ผ้าป่า หยังก่อ จะขอต้นตุ๊ปี้สักต้นนึ่ง ผ้าป่า ธรรมะคลายเครียด ไปขอพระต้น พระต้นเนี่ย แต่ตุ๊ลุงก็ประกาศแยกๆ เนี่ย จะต้นไง ต้นสตางค์ จะเซาะสตางค์ทุนนี่ ก็เดี๋ยวว่าจะมาฮอม อันนั้นเปิ้นเลี้ยงบ่นัก เอามาฮอมกั๋นกะ เปิ้นเลี้ยงบ่นักว่า เออ เออ เดี๋ยวค่อยอู้กั๋นหลังไมค์ เวลาเลย 2 นาทีแล้วปี้ จ้า เออ จ้า ไหว้สาจ้า สาธุ อนุโมทนาเน่อ ดีเจพิสมัย เสียงคุ้นๆ อ้าว เวลาเลยเข้ามาแล้วเนาะ ขอสุมาอภัยตั๋วเน่อ ก็เข้าสู่รายการข่าวของตางสถานี ก็ขอบคุณอนุโมทนาบุญกับทุกท่านเน่อ วันนี้อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง